大康自然健康中心成立于1987年，率先将自然疗法、同类疗法同埋碗肠水疗引进香港。我哋提供各项整全性治疗方式，排除体内毒素，增强自身免疫系统，一切尽在大康自然健康中心。电话25773798，网址www.naturalhealing.com.hk。同类疗法是一种已经有250多年历史的医疗方法，属于全球第二大的医疗体系，有超过5亿人口采用。现在注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员自1830年开始，一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法接近30年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是25773798。现在就来听一听医生要为大家介绍哪只疗剂啦。柯性钠 Causticum C-A-U-S-T-I-C-U-M Causticum 柯性钠，柯性钠是一只对慢性病有很多功能的疗剂来的，它可以治疗一些膀胱塞禁，因为饮尿饮得太耐导致呢就是尿道塞禁，譬如有些人工作上呢是要站在个岗位，或者商店的啲女售货员咁成日要站在度，冇乜时间去洗手间，咁导致佢呢是出现塞禁。呢种嘅情况呢柯性钠是一个好有用嘅疗剂。譬如有啲人有啲女性因为生咗小朋友之后啦，咁出现呢佢嗰个膀胱控制唔到，有时候笑得犀利呀，喐动呀，跳得犀利呢都出现呢个塞禁，即係嗰个膀胱嗰啲肌肉呢係失咗嗰个弹力。呢种情况嘅塞禁呢柯性钠係一个好有用嘅疗剂。仲有喺当你受到因为烧伤、灼伤或者被啲热水烙伤咗之后呢，身体呢就係因此而差咗，而好唔得返嚟。因为你曾经烧伤、灼伤、烙伤而令到身体变坏咗，而长期都好唔得，唔能够完全康复。呢个呢亦都係柯性钠嘅应用嘅地方。柯性钠呢喺嗰个它的主要那种的感觉呢就是一种酸痛或者很辣，因为好像柯性钠是一个什么呢，是一个腐蚀性 的物质来的potassium hydrate， 是一个有腐蚀性的那个石灰水的混合物来的，
咁所以咧，俾呢啲石灰水啊揦過嘅人咧，都感覺到呢啲咁樣嘅唔舒服。咁如果係出現喺啊嗰、那個痔瘡嚇、啊，而你嗰種不適咧，就係、是、好似好揦嗰種嘅感覺咧，柯性蠟都係一個可以應用嘅療劑嘅。好啦，適合於用柯性蠟嘅人咧，通常咧係屬於一啲係比較上怕冷啲，同埋咧係黑頭髮，同埋身體嘅組織咧比較僵硬嘅，但係皮膚咧幼嫩，一種淋巴性嘅慢緩慢嘅人，咁亦都適合一啲年紀大咗嘅人咧，身體咧就係即係退化咗啦，皮膚都係屬於比較黑嘅人。啊！但系嗰个身体嘅组织好僵硬，即系属于呢种咁样嘅体型个体质嘅人嚟嘅。咁顾名思义咧 ，caustic 咧嗰个名嘅意思系 caustic 意思就系腐蚀性嘅。咁所以你记住咧，嗰、那个柯性蠟嘅症状咧，系好多时候嘅症状咧，都系一种腐蚀嗰种感觉，即系好似好乸啊，好似一种灼烧啊，有一种酸痛啊，同埋好嫩嘅。啊，即系好，即系好幼嫩嗰种嘅吓，唔嗨得佢啊，唔系好挺得嘅。柯性蠟咧系可以用喺一啲神经嘅问题啊，譬如颈部嘅神经出现问题啊，或者嗰个脊脊椎啊，或者嗰个面部嘅神经痛啊呢方面嘅。有一种病咧叫做 Bell's palsy， 即系贝尔麻痹。或者嘅面瘫，咁呢个咧喺柯性蠟咧系一个系好好应用嘅。嗱，面瘫嘅成因咧系不同嘅讲法啦。喺一般嘅医学上咧就话呢个系因为一种病毒引发啦咁，但系喺同类疗法嘅医生嘅观察咧，好多时候咧系因为风寒引致嘅。喺柯性蠟嘅症状里边咧，好多时候咧因为风吹而导致面部瘫痪或者咳。或者耳仔发炎咧，喺呢种嘅情况咧，柯性蠟系好好用嘅。譬如一个细蚊仔喺架车嗰度伸个头出去，咁猛咁去吹风，咁喺一个比较上晴朗嘅大风嘅日子里边，咁而风咧系直接吹到个耳仔咧，出现佢个耳仔嘅严重嘅耳仔痛，咁柯性蠟咧喺呢种嘅情况引发嘅耳仔痛咧。因为风寒啊，冻干冻嘅风吹引发咧，系一个好好应用嘅。柯性蠟咧，喺一啲灼伤嗰度咧，又除咗嗰啲烧伤啊，或者绿伤、滚水绿伤咧，亦都可能话因为嗰啲化学物质烧伤，譬如有啲酸嗰啲嘢啊，绿亲啊，咁通常咧，我哋遇到一啲因为化学嘅，因为嗰啲酸性嘅。物质烧伤咧，我哋好多时候咧就会用嗰啲石灰水咧嚟到中和佢嘅。咁喺呢个情况咧，系一啲化学嘅烧伤咧，柯性蠟咧系一个好好用嘅疗剂嚟嘅。对一啲腕管综合症，柯性蠟咧系一个主要嘅疗剂。咁当你那个神经线咧受伤啦、受压啦，咁会出现一种麻痹啦。或者一种针刺嘅麻痹嗰种感觉，手指咧就变麻，仲有一种种刺刺嘅感觉咧，啊或者咧系用喺一啲我哋叫做一种那个 dupatres contracture， 即系那个手腕嗰度咧，嗰啲筋咧系收缩啊，令个手指咧曲埋咧呢种嘅问题叫 dupatres contracture 咧，柯性蠟系一个好好用嘅疗剂嚟嘅。柯性蠟个人嘅性格咧，都有一个好特别嘅地方嘅。柯性蠟嘅人咧，系一种人咧，系一种非常之好打不平啊，即系对嗰啲不公义嘅情况咧，系非常之激怒，同埋有好有好有嗰、那个即系爱心同埋嗰个好理即系嗰好 idealistic 嘅吓，好理想化嘅。咁所以咧，呢啲人咧有阵时遇到一个社会上嘅不公义咧，佢哋嘅反应会好强嘅。咁而柯性蠟嘅人咧，就唔系只系讲一种情绪嘅反应咧，佢哋好多时候咧会采取啲行动咧，去改变呢个事实嘅。咁所以好多时候咧，遇到不公
意的情况，譬如可能因为离，因为经过一场长久的离婚的官司，咁柯姓立的人咧觉得是很不公道，受害咧佢嘅反应会很强烈嘅。柯姓立咧利用可以是一些即系因为挨夜照顾人哋吓，即系叫 night watching 啊，因为咧要照顾嘅爱人咧嘅病，咁啊可以成晚咧就系冇乜休息去照顾人咧，系搞坏咗个身体咧。柯姓立咧都系其中一个咧系非常之好用嘅疗剂嚟嘅。性格方面啦，佢哋系好有同情心嘅人啦，好对又就是对一啲人咧系受苦嘅人咧。他会产生很强烈的同情心，而很大影响他们的。柯姓立呢都是很多时候可以用在一些瘫痪的疗剂，瘫痪的问题，譬如帕金逊啊这样。那这个呢遇到这些情况呢可以考虑埋这个那个柯姓立这个很好用的疗剂来的。还有一个情况呢就是颈椎或者关节呢是僵紧咗，有啲人咧就所谓瞓礼颈啦，即系颈部嘅痉挛啊，即系颈咧系斜颈掹埋一边咧。柯姓立咧系一个其中一个非常之用得着嘅疗剂嚟嘅。好啦，喺喉咙方面咧，柯姓立咧系可以帮助一啲咽喉发炎啦，系导致咗喉咙沙哑咧，或者出现那个耳源的问题，即是失了声咁。咁有多啲歌手可能呢是即是经过风寒的受寒吹身突然之间失了声呢，咁呢个嘅柯姓立呢是可以其中一个疗剂可以帮佢回复返佢那个声线。同埋有啲小蚊仔呢是有啲所谓口吃的问题。讲嘢好紧张好口吃嘅问题呢，柯姓立都系其中一个可以应用喺呢方面嘅。咁除咗柯姓立呢嗰、那个盐 ,Nature Muriaticum 呢对啲小蚊仔嘅语言嘅问题或者迟迟都唔肯讲嘢呢，嗰、那个盐呢个疗剂亦都系个好好用嘅。好啦，柯姓立呢仲可以用喺一啲痉挛，尤其小蚊仔嘅痉挛呢，那个主要症状呢嗰、那个患者呢可能呢喺度一路围住个圈嚟到跑，跑到嬲尾呢就突然之间呢就瞓跌低，咁就出现呢个痉挛嘅问题啦。咁呢个呢呢种咁嘅痉挛呢係一个柯姓立用得着嘅疗剂嚟嘅。袁医生头先介绍咗嘅同类疗剂，觉得啱唔啱你自己用呢？是不是就是你的灵丹妙药啊？需要的话，有关同类疗法疗剂可以在铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心和六创意健康店买得到。查询电话是25773798或者2882448，大家亦都可以在网上订购，网址是 online.healthshop.com.hk online.healthshop.com.hk 的。好啦，今次节目嚟到呢度，下次再见，拜拜。